ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އަޑުން މިގަޑީގަ މިގެނެސްދެނީ ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ޕްރޮގްރާމާއެކީ މިއަދުވެސް މި ބައްދަލުކުރަނީ އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ޕްރޮގްރާމްގަ ބުނެދޭނީ ސާނަވީ ގްރޭޑްތަކުގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. މިއަދުގެ ކުލާހުގަ މުދައްރިސް ނަންގަވާ ދެއްވާނީ އަމިއްލަ ސިޓީ ލިޔާނެ ގޮތް. ފިލާ ނަންގަވާ ދެއްވާނީ މުދައްރިސް ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ކުލާހުގަ ބައިވެރިވާ ދަރިވަރުންނަކީ އައިޝަތު ހަނާން އަދި އިބްރާހިމް އީލާން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ، ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި ޕްރޮގްރާމްގެ ނުވަވަނަ ފިލާވަޅު އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. ޕްރޮގްރާމްގެ ބައިވެރިންނެކޭ އެއްފަދައިން އަޑުއަހަމުންދާ ހުރިހާ ކުދިން ވެސް ހާލު ރަނގަޅުވާނެ ކަމަށް މިސްމެން އުއްމީދު ކުރަން. މިއަދުގެ ފިލާވަޅު ވެސް ޚާއްޞަ މިކޮށްލަނީ އެސްއެސްސީ އިމްތިހާނަށް ތައްޔާރުވަމުންދާ ގްރޭޑް 9 އަދި ގްރޭޑް 10ގެ ދަރިވަރުންނަށް. މިސްމެންގެ އުއްމީދަކީ އިމްތިހާނު ހަދާ ހުރިހާ ދަރިވަރުންނަށް ވެސް އިމްތިހާނު ވަރަށް ފުރިހަމަ ރަނގަޅު ކާމިޔާބީއެއް ލިބިގެން ދިޔުން. މިއަދުވެސް ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ ނާހި މިސް. އަދި އަޅުގަނޑު ހަނާން. އަދި އަޅުގަނޑު އިލާން. ކޮބާ ހަނާން، ކުރީދުވަހުގެ ފިލާވަޅު ޚުލާޞާކޮށްލަމާ ހިނގާ. ކުރީދުވަހު އަހަރެމެންގެ ފިލާވަޅުގަ އޮންނާނީ ރަސްމީ ސިޓީއެއް ލިޔެ، އެ ސިޓީއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާފަ ދޯ؟ ލައްބަ މިސް. އެހެންވީމަ ހަނދާން އާކޮށްލަން ރަސްމީ ސިޓީއަކީ ކޮބައިކަން ކުޑަކުޑަކޮށް ބުނެލަދީބަލަ. ރަސްމީ ސިޓީއަކީ ރަސްމީ އިދާރާއަކުން އެހެންނޫނީ މި ރަސްމީ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީއެއް. ދެން މި ބާވަތުގެ ސިޓީ ލިޔާނީ އަދި މި ލިބޭ ފަރާތަކީ ވެސް ރަސްމީ ދެ ފަރާތް. ރަނގަޅު. ދެން މިއަދުގެ ޕްރޮގްރާމްގަ ކުރިއަށް ގެންދާނީ ސިޓީގެ ކޮން ބާވަތެއްތޯ ބަލާލަމާ. ލައްބަ. މިއަދު ހިމަނާލާނީ ކޮން ބާވަތެއްހެން ހީވަނީ؟ އަމިއްލަ ރަސްމީ ސިޓީތޯ؟ އެއީ ޕްރޮގްރާމްގަ އަދި އަހަރެމެން ކުރިއަށް ނުގެންދާ ބާވަތެއް، އަމިއްލަ ރަސްމީ ސިޓީ. އެކަމަކު އަހަރެމެން ޕްރޮގްރާމް ފެށިއިރުގަ ސިޓީގެ ހުރިހާ ވައްތަރެއްގެ ތައާރަފެއް އަހަރެމެން ދިނިން އޭރުގަ. ދެން އެގޮތުން އޮންނާނީ އަމިއްލަ ރަސްމީ ސިޓީއަކީ ކޮބައިކަން ބުނެދީފަ. އެހެންވީމަ އިލާން ބުނެދީބަލަ އަމިއްލަ ރަސްމީ ސިޓީއަކީ ކޮބައިކަން؟ އަމިއްލަ ރަސްމީ ސިޓީއަކީ އަމިއްލަ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ލިޔާ ސިޓީ. އެއީ އެކިއެކި ބޭނުންތަކުގަ އަމިއްލަ މީސްމީހުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީ. ރަނގަޅު. އަމިއްލަ ރަސްމީ ސިޓީގެ ތައާރަފެއް އެ ހަމަ އަހަރެމެން ކުރީ ދުވަހުގަ ވެސް ކީ ގޮތަށް އަމިއްލަ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ލިޔާ ސިޓީ. މިކަހަލަ ސިޓީތައް ލިޔާނީ ކޮންކަހަލަ ބޭނުންތަކެއްގަ އާންމު ގޮތެއްގަ؟ މިކަހަލަ ސިޓީ އާންމުކޮށް ބޭނުންކުރާނީ މިސާލަކަށް މި ކަމެއްގެ ވާހަކަ އެއް އިދާރާއަކުން އަނެއް އިދާރާއަކަށް އަންގައިދިނުމަށްޓަކާ. ކަމަކަށް އެދިފަ ވެސް ހުންނާނެ އެކަހަލަ ސިޓީގަ ދޯ؟ ސިޓީގެ ބޭނުމަކީ ދެން އެއް ފަރާތަކުން އަނެއް ފަރާތަކަށް މައުލޫމާތެއް ހިއްސާކުރުންތާ ނޫނީ ކަމަކަށް އެދުންތާ، އެއީތާ ސިޓީގެ ބޭނުމަކަށް ވާނީ. އެހެންވީމަ އަމިއްލަ ރަސްމީ ސިޓީގެ އޮނިގަނޑު އޮންނަ ގޮތް ކުޑަކޮށް ކިޔާލަދީބަ. ކޮބާ އިލާން؟ އެންމެ ފުރަތަމަ މި އޮންނަނީ ކޯޗެއް އަމިއްލަ ރަސްމީ ސިޓީގަ؟ ބިސްމި. އޮނިގަނޑުގަ ފުރަތަމަ ފެށޭ ބައިގަ މި އޮންނަނީ؟ ބިސްމި. ބިސްމިއަށްފަހު ދެން އަހަރެމެން މި ލިޔަނީ ކޮން ބައިތަކެއް؟ ފޮނުވާ ފަރާތުގެ އެޑްރެސް. ދެން ފޮނުވާ ފަރާތުގެ އެޑްރެސް ލިޔެފަ އެބަ ލިޔޭތާ އިތުރު އެހެން އެއްޗެހިތަކެއް ވެސް. ލައްބަ. އެއީ ފުރަތަމަ ގޭގެ ނަން، ރަށުގެ ނަން އަދި ދިވެހިރާއްޖެ. ފޮނުވާ ފަރާތުގެ އެޑްރެސް މި ފުރިހަމަ ވަނީ މި ތިން ބައި އައިމަ. މިހާރު ފާހަގަކޮށްލެވޭ ބާ ކުރީދުވަހު އަހަރެމެން ލިޔުނު ރަސްމީ ސިޓީގަ، ސިޓީގެ އޮނިގަނޑުގެ ބޮލުގެ ބަޔަށް ބަލާއިރުގަ އެބައިގަ ހިމެނޭ ބައިގެ ތެރެއިން މިހާރު މީގަ ނެތީ ކޮން ބައެއްކަން؟ މި ސިޓީގަ ނެތީ ބިސްމީގެ ތިރިއަށް އޮންނަ ނިޝާން. ނިޝާނެއް ނޯވޭ މި ސިޓީއަކު. އެއަށްފަހު ފޮނުވާ ފަރާތުގެ ގައުމު ލިޔަން ޖެހޭ ބައިގެ ވާތް ފަރާތުގަ ނަންބަރެއް ވެސް ނޯވޭ. ނަންބަރާ ނިޝާނާ. އެހެންވީމަ، ރަސްމީ ސިޓީގަ މި އޮންނަނީ އެ ފޮނުވާ ތަނެއްގެ ނިޝާން، އެ ފޮނުވާ ތަނެއްގެ ނަންބަރު. މި އަމިއްލަ މީހަކު ފޮނުވާ އެއްޗެއް ވީމަ، އަމިއްލަ ފަރާތަކުން ފޮނުވާ ސިޓީއެއް ވީމަ، މީގަ ނިޝާނެއް ނުޖެހޭނެތާ. ކޮންމެ މީހަކަށް ނިޝާނެއް ދީފައި ނޫނެއްނު މި ހުންނަނީ ދޯ. ދެން ކޮންމެ މީހަކު ނުއެއް ގެންގުޅޭނެ ނަންބަރެއްވެސް. އެހެންވީމަ އަބަދުވެސް ހަނދާން ކުރާނީ ވަރަށް ޓެސްޓުގަ ވަރަށް ފަސޭހަވާނެ މިގޮތަށް ހަނދާން ކުރީމަ. މީހަކަށް އެއްކަލަ އެއްވެސް މީހަކަށް ނޯންނާނެ ނަންބަރެއް ދީފައެއް. ދެން އެއްވެސް މީހަކަށް ނޯންނާނެ ނިޝާނެއް ދޯ. އެހެންވީމަ އެ ދެބައި އެއީ އަމިއްލަ ރަސްމީ ސިޓީތަކުގަ ނުހިމެނޭ ބައިގެ ގޮތުގަ ބަލާނެ. ދެން މި އޮންނަނީ ފޮނުވާ ފަރާތުގެ އެޑްރެހަށް ފަހު އިޢުލާންކޮށް ހުސް ފޮޅުވަތެއް. ހުސް ފޮޅުވަތެއް މި އޮންނަނީ. ދެން ހުސް ފޮޅުވަތް އަހަރުމެން މި ހުސް ފޮޅުވަތަށް ދޫކޮށްލީޔޯ. ދެން ހުސް ފޮޅުވަތަށް ޖެހިގެން އަންނާނީ ކޯޗެއްބާ؟ ފެށުން. ފެށުން. ފެށުމުގެ ބައިގަ ކޯޗެއް މި އޮންނަނީ؟ އެއީ އަދި ސިޓީގެ ފެށުމެއްނު. އެތަނަށް ކިޔާނެ އެހެން ކޮންމެސް ނަމެއް. އެޑްރެސް ކުރުން ދޯ؟ މުޚާތަބު ކުރުން. މުޚާތަބު ކުރާއިރު ފުރަތަމަ މި އަންނަނީ ކޮންބައެއް؟ ލިބެންވާ ފަރާތުގެ ނަން އެންމެ ފުރަތަމަވެސް އޮންނާނެ. މިސާލަކަށް މިނިސްޓްރީއަކަށް ލިޔާ ކަމުގަ ވަންޏާ، އެ މިނިސްޓްރީއެއްގެ މިނިސްޓަރުގެ ނަން މި އަންނަނީ މިނިސްޓަ މަގާމަށް ނިސްބަތްވެގެން އަންނަނީ. އެހެންވީމަ، ލިބެންވާ ފަރާތުގެ މިސާލަކަސް މި ސިޓީގަ ލިބެންވާ ފަރާތަކީ މިނިސްޓަ އޮފް އެޑިއުކޭޝަން ވެއްޖެއްޔާ ފުރަތަމަ އަންނާނެ އެބައި. ދެން އެއަށް ފަހު އަންނާނީ ނަން. މުޚާތަބު ކުރުމަށް ފަހު އެ ފޮޅުވަތަށް ފަހު ދެން އަންނާނީ ކޮން ވާހަކައެއް؟ ދެން ޖެހިގެން އަންނަ ފޮޅުވަތަކަށް އަންނާނީ ވެދުން ސަލާމް. ވެދުން ސަލާމް ހަމަ އޮންނަން ވާ ގޮތަށް އަޅެ ކިޔާލަދީބަލަ. ވެދުން ސަލާމަށްފަހު ދަންނަވަމޭ. ބަރާބަރު. ދަންނަވަމޭ އޮންނަން ވާނީ ވެދުން ސަލާމަށް ފަހު ވެއްޖެއްޔާ. ދެން އެ އިބާރާތް އެއްވެސް ގޮތަކަށް ބަދަލެއް ނުވާނެ. އަމިއްލަ ސިޓީގަ ވެސް، މިބުނީ އަމިއްލަ ރަސްމީ ސިޓީގަ ވެސް، ރަސްމީ ރަސްމީ ސިޓީގަ ވެސް. އެއީ އެކަލަ މުޚާތަބު ކުރާ ފަރާތަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ސިޓީގަ އަބަދުވެސް ވެދުން ސަލާމަށް ފަހު ދަންނަވަމޭ އޮންނާނެ. ވަރަށް ރަނގަޅު. ދެން އޮންނާނެ ކޮން ބައެއް އީލަން؟ މައިގަނޑު. މައިގަނޑު. މައިގަނޑަކީ އެއީ ކޮން ބައެއްބާ؟ އެ ބައިގަ މި އަންނަނީ މައިގަނޑޭ ބުނީމަ އަންނާނެތާ ވަރަށް ބައިވަރު ވާހަކަތައް ދޯ. މައިގަނޑުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ހިމެނޭނީ ކޮން ބައެއް ހަނާން؟ ސިޓީގެ މަޤްޞަދު އާންމުކޮށް އޮންނާނެ. ސިޓީގެ ފެށުން އޮންނާނެ ފުރަތަމަ. ދެން އައިސް އެއްކަލަ މަޤްޞަދާ ބައެއް ފަހަރު ހުންނާނެ ފެށުން މަޤްޞަދާ ގުޅިގެން ވެސް ގެނެސްފަ. އެކަމަކު ހަމަ އަބަދުވެސް ވިސްނަން ވާނެ ޓެސްޓުގަ ލިޔާތީވެ ސިޓީގެ ފެށުމަކީ ވަރަށް ކުރު ކުރު އެއް ޖުމުލަ. އެހެންވީމަ އެހާ ދިގު ނުކުރާތި، ދިގު ވާހަކަތަކެއް ނުލިޔާތި. މަޤްޞަދުގެ ވާހަކަތައް ލިޔަން ވެއްޖެއްޔާ ކުޑަކޮށް ދިގުވެގެން ހިނގައިދާނެ. އެހެންވީމަ ރަނގަޅީ މި ސިޓީ މި ލިޔަނީ ކޮން ބޭނުމެއްގަ ކަން އެ މަޤްޞަދު ތަންކޮޅެއް ދިގުވާހެން ހީވަންޏާ އެބައި ނުލާ ހަމަ އަހަރެމެން ސިޓީގެ ފެށުމެއް ކުޑަކޮށް ކުރުކޮށް ގެނެސްދިނުން. އެހެންވީމަ ރަނގަޅު ގޮތަކީ އަހަރެމެން އެއްކަލަ ޓެސްޓުގަ ލިޔަންޏާ ރަނގަޅު ގޮތަކީ ސިޓީގެ މަޤްޞަދު ނުހިމަނާ ކުރު ފެށުމެއް ގެނެސްދިނުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެއަށްފަހު އަންނާނީ މަޤްޞަދު. ދެން މި ސިޓީ ލިޔާ މަޤްޞަދު. ދެން ސިޓީގެ ހުރިހާ މައިގަނޑުގެ ވާހަކަތައް އަންނައިރުގަ ހަނދާން ކުރާތި ތިކުދިން އަބަދުވެސް ކުރީ ފިލާވަޅުގަ ވެސް މިސް ބުނެދިނީ ސިޓީއަކީ ވަކި މިންވަރެއް ކަނޑައެޅިފަ ނެތް އެއްޗެކޭ. ޕެރެގްރާފް ކުރުމުގަ ސިޓީގެ ކޮންމެ ޕެރެގްރާފެއް ވެސް ކުރުވާނެ. އެއް ފޮޅުވަތެއް ވެސް އޮވޭ އެއް ޕެރެގްރާފް. މިސާލަކަށް ވެދުން ސަލާމަށް ފަހު ދަންނަވަމޭ. އެއީ އެއް ފޮޅުވަތަކަށް އޮންނަ އެއްޗެއް. އެހެންވީމަ ސިޓީގެ މައިގަނޑު ގެންނައިރު ކޮންމެ ކުއްޖަކު ވެސް ހަނދާން ބަހައްޓާނީ ސިޓީގެ މައިގަނޑު ހަމަ ޕެރެގްރާފް ތަކަކަށް ދީފަ ހުރި ޕޮއިންޓުތައް ހުންނާނެތާ ސިޓީ ލިޔަން ތިކުދިންނަށް. އެ ޕޮއިންޓުތަކަށް ހަމަ ޕެރެގްރާފް ކުރަން ވާނެ ކޮންމެ ޕޮއިންޓަކަށް ވެސް. ދެން އެހެން އައިސް ހުރިހާ ޕޮއިންޓެއް ނިންމުނިއްޔޯ، ނިންމާލާފަ ދެން އަހަރެމެން މިގެންނަނީ ކޯޗެއް؟ ސިޓީގެ ފެށުމެއް ވެސް އައިތާ ދެން އަންނާނީ ކޮން ވާހަކައެއް؟ ނިންމުން. ސިޓީގެ ނިންމުން. އަމިއްލަ މީހަކު ރަސްމީ ފަރާތަކަށް، ސަރުކާރުގެ އިދާރާއަކަށް އަމިއްލަ މީހަކު މި ލިޔަނީ ކީއްވެގެން؟ ކޮންމެސް ކަމަކަށް އެދި. އެހެންވީމަ، މި ވާހަކަ އެދި ދެންނެވީމޭ، ނޫނީ މިކަންތައް ކޮށްދެއްވުން އެދެމޭ، ނޫނީ އަޅުގަނޑަށް މި ވަޒީފާ ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުން އެދެމޭ، އެއްގޮތަކަށް ވެސް ނުގެންނާތި މި އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ވަޒީފާ އަޅުގަނޑަށް ލިބޭނެ ކަމަށޭ. އެއީ އަދި ތިކުދިން ނޭދެ. ވަޒީފާޔަކަށް ނުއެއް އެދޭ. އުއްމީދު ކުރަނީ. އެހެންވީމަ އުއްމީދު ކުރަންޏާ އެއީ ހަމަ ނިންމުމުގަ ރަސްގެއެއް ޖަހާނީ އެގޮތަށް. ކަމަކަށް އުއްމީދު ކުރަމޭ އޮތީ. އެއްވެސް ސިޓީއެއްގަ އުއްމީދު ކުރަމޭ ނާންނާނެ. އޮންނާނީ މައުލޫމާތަށްޓަކާ ކަމެއް ހިއްސާ ކުރި ވާހަކަ. އެހެން ނޫނީ އަޅުގަނޑަށް މި ވަޒީފާ ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުން އެދެމޭ. ކަމަކަށް އެދިފަ އޮންނާނީ. ނޭދެންޏަކާ ވަޒީފާއެއް ވެސް ނުދޭނެތާ. ވަޒީފާ އޭނަ ތިމަންނަ ވަރަށް ބޭނުންވޭ ތިޔަ ވަޒީފާ އެހެން އޮތީ. އެހެން ނިންމައިފިއްޔަކާ އަދި އޭނަ ބޭނުންވިޔަސް އޭނަ ވަޒީފާ ދޭށެކޭ ނުބުނޭތާ. އެހެންވީމަ ކަމަކަށް ރީތިކޮށް ހަމަ އެދިފަ އޮންނަވާނީ. ދެން ނިންމާ އިބާރާތަށްފަހު ސިޓީގެ ނިންމުމުގެ ބައި މި ނިމުނީ. މީ މައިގަނޑު ބިނާކުރާ ބައިތައް. އެއީ ފެށުމާ ހިސާބުން ނިންމުމާ ހިސާބަށް މައިގަނޑުގެ ބައިތައް އެދިޔައީ. ދެން އޮންނާނީ ކޮން ފޮޅުވަތެއް؟ މީ ޚާދިމްކުމް، ޚާދިމަތުކުމް. ނޯ، ޝުކުރިއްޔާ. އިލާން. ނިންމާ އިބާރާތް އިންނާނެ. ނިންމާ އިބާރާތް ލިޔެ މި ނިމުނިއްޔޭ. އެހެންވެއްޖެޔާ ތާރީހު އޮންނާނެ. ތާރީޚުގެ ކުރިއަށް އަދި އަހަރެމެން އެހެން އެއްޗެއްގެ ވާހަކަ ދައްކަމެއް ނޫން އަބަދު ސިޓީތަކުގަ. އިޙްތިރާމް ގަބޫލު ކުރެއްވުން އެދެމެ. ވަރަށް އަވަސް ތިކުދިން ހަނދާން ނެތީ. އެހެންވީމަ ފިލާވަޅު އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަންވާނެ ހުރިހާ ކުދިން ވެސް. އެއީ ސިޓީ ލިޔަން ޖެހޭނެ ތިކުދިން ކޮންމެ އޮފީހަކަށް ވަނަސް. ހެޔޮ ޑޮކްޓަރުކަން ކިޔަވައިގެން ވަނަސް ސިޓީއެއްގަ އޮންނަ އެއްޗެއް ކިޔާ އެއްޗެއް ވާނެ ހަމަ ދެނެގަނެވޭތޯ ބަލަން. ދެން ރަނގަޅަށް ސިޓީ ލިޔަން ދަސްކުރަން ވެގެން އަހަރެމެން މި ވާހަކަ މި ދައްކަނީ ވެސް. އިޙްތިރާމަށް ފަހު ދެން އޮންނާނީ؟ ތާރީޚު. ތާރީޚު. ތާރީޚު ޖަހާއިރު އަމިއްލަ ރަސްމީ ސިޓީތަކުގަ ކިހިނެއް ޖަހާނީ ތާރީޚު؟ މީލާދީ ތާރީޚު. މީލާދީ ތާރީޚު ވެސް ޖެހިދާނެ. އެއް ތާރީޚެއް ޖެހީމަ ރަނގަޅުވާނެ. އެއީ އަމިއްލަ ރަސްމީ ސިޓީއެއް. އެހެންވީމަ އަމިއްލަ ރަސްމީ ސިޓީ ލިޔާ މީހަކު ކޮންމެހެން ދެ ތާރީޚު ނުޖެހިޔަސް ރަނގަޅުވާނެ. އެކަމަކު ދެ ތާރީޚު ޖަހައިގެންނެއް މާކުހެއް އުންޏެއް ނުވާނެ. މާކްސް އުނިނުވާނެ. ތާރީޚު އޮންނަންވާ ގޮތަށް ދެ ތާރީޚު ޖަހައިފިޔާ. ފުރަތަމަ އޮންނަނީ ކޮން ތާރީޚެއް؟ ހިޖްރީ ތާރީޚު. ހިޖްރީ ތާރީޚު. ދެން އޮންނަނީ މީލާދީ ތާރީޚު. މީގެ މާނަޔަކީ ތާރީޚެކޭ އޮންނަންވީ ކޮންމެހެން އަހަރުމެން އެ ލިޔާ ދުވަހުގެ ތާރީޚު ޖަހާކަށް ނުޖެހޭނެ. އަހަރުމެންނަށް އެނގެންވީ ޓެސްޓުގަ ތާރީޚެއް އެބަ ޖަހަން ޖެހޭ ގޮތަށް ޖަހަން ޖެހޭކަން. ކޮންމެހެން ސިޓީ ލިޔާ ދުވަހު ޓެސްޓު ހަދާ ދުވަހު ތާރީޚަކަށް ކޮންމެ ގޮތެއް ވެސް ދިމާވާކަށް ނުޖެހޭ. ތާރީޚު ވެސް ޖަހާ ނިމިއްޖެ. ދެން؟ ޚާދިމްކުމް ނުވަތަ ޚާދިމަތުކުމް. އަންހެނެއްވީމަ މި އަންނަނީ؟ ޚާދިމަތުކުމް. ޚާދިމަތުކުމް. ފިރިހެނެއް ވެއްޖެޔާ މި އަންނަނީ؟ ޚާދިމްކުމް. ޚާދިމްކުމް. އެ އިބާރާތް ހަމަ އަބަދުވެސް އަންނަންވާނެ. އެއީ އަމިއްލަ ވިޔަސް މީ ރަސްމީ ހައިސިއްޔަތު ލިބިފައި އެއްޗެއް. އެހެންވީމަ، ޚާދިމުކުމް، ޚާދިމަތުކުމް އޮވެފަ ދެން މި އޮންނަނީ، ދެން އޮތް ފޮޅުވަތުގަ ކޮން ވާހަކައެއް މި އޮންނަނީ؟ ސޮއި. ސޮއެ. ސޮއެ ހެވޭ ކުރިޔަސް، ސޮއެ ހެވޭ ހަމަ ސޮއެ އެހެން ލިޔެލިޔަސް އޮންނަން ވާނެ. އެކަމަކު އެތަން ދޫކޮށްލާފަ އޮތީމަ، މާކް ކުރާއިރުގަ އެއްކަލަ މި މާކް ކުރާ މީހާ ނުބަލާނެ އޭނަ ސޮއެ އެނގޭ ކަމަކަށް. ދޫކޮށްލާފަ ހުސްކޮށް ނުބާއްވާށޭ. ދެގޮތަކަށް ކުރަންވީ. ކޮބާ ކުރަން ޖެހޭނެ ގޮތަކީ ހަނާނު؟ އަމިއްލަ ސޮއި ކުރެވިދާނެ. އެހެން ނޫނީ ހަމައެކަނި ސޮއި ލިޔެފަ އެ ބޭއްވިދާނެ އެއްގޮތަށް. ސޮއި ލިޔެލާފަ ބޭއްވުން. އެއްގޮތަކީ ސޮއި ކުރުން، އަނެއްގޮތަކީ ސޮއި އެހެން ލިޔެލުން. ހުސްކޮށް ދޫ ނުކުރާށޭ މި ބުނަނީ. ދެން އޮންނާނީ ފޮނުވާ ފަރާތުގެ ނަން. ނަން. އެއްކަލަ ކޮން ފަރާތަކުން ކަން މި ފޮނުވަނީ އެނގެން ވާނެތާ. މިސާލަކަށް އެ ނަމަކީ މި އަހަރުމެން ކޮންމެސް އެހެން އެއްޗެއް ބްރެކެޓްގަ އެއްކަލަ މަގާމް ޖަހާ ގޮތަށް ޖަހަން ޖެހޭނެ ނަމަ ތިރީގަ އެ ޖެހިދާނެ ބައްޕަ އެއްކަލަ އެ ދަރިފުޅާ ބެހޭ ގޮތުން ލިޔާ ސިޓީއެއްގަ ސްކޫލަށް ވައްދާދޭށޭ ކިޔާފަ ލިޔާ ސިޓީގަ މިތާ ސޮއި ކޮށްލާފަ ފޮނުވާ ފަރާތުގެ ނަން ޖަހާލާފަ، ސޮއިގެ ތެރެއިން ނަން ޖަހާފަ، އޭގެ ތެރެއިން ބައްޕަ ޖަހާލެވިދާނެ ބްރެކެޓް ކޮށްފައި މައްސަލައެއް ނޫން. ދެން އަދި އޮންނާނެ ކަނާތް ފަރާތުގަ އޮންނަ ބައެއް. އެ ބައި މި އަންނަނީ؟ ލިބެންވާ ފަރާތުގެ އެޑްރެހާ. އެއީ ލިބެންވާ ފަރާތުގެ އެޑްރެސް. ލިބެންވާ ފަރާތުގެ އެޑްރެހުގެ ބައި މި ފުރިހަމަވާނީ ކިހިނެއް؟ އެންމެ ފުރަތަމަ އޮންނަން ވާނީ ލިބެންވާ ފަރާތުގެ އެޑްރެސް ނޫނީ އެ އިދާރާއެއް ދެއްތޯ. ދެން އެއަށްފަހު އޮންނަން ވާނީ އެ އިދާރާގެ ރަށް. ދެން ކޮން ރަށެއްގަ ހުރި އިދާރާއެއްކަން އެނގޭ. ދެން އޮންނާނީ އެ ގައުމު ދިވެހިރާއްޖެ މިސާލަކަށް. އެއީ ދިވެހިރާއްޖެ. ދެން ދިވެހިރާއްޖެތާ ޖަހާނީ. ދިވެހިރާއްޖޭގަ ވިއްޔާ މި ދިވެހި ސިޓީ މި ލިޔަނީ ދޯ. އެހެންވީމަ މީ އޮނިގަނޑުގެ ބައި. އަބަދުވެސް ހަނދާން ކުރާތީ ސިޓީއެއްގަ ވަރަށް މުހިއްމު ކޮންމެ ސިޓީއެއް އަހަރެމެން ފެށިޔަސް އޮނިގަނޑުގެ ބައި އޮންނަ. ދެން ހިނގާބަލަ މިއަދު އަހަރެމެން ބަލާލަމާ މަސައްކަތަކަށް މިކަހަލަ ސިޓީއެއްގެ މަސައްކަތް. ސުވާލު ކިޔާލަމާ. 2020 ވަނަ އަހަރު ސާނަވީ އިމްތިހާން ނިންމާ ދަރިވަރުންގެ ތެރެއިން ހޮވާލެވޭ ކުއްޖަކު ޖަޕާންގެ އެކި ސަރަހައްދުގެ. 2020 ވަނަ އަހަރު ސާނަވީ އިމްތިހާން ނިންމާ ދަރިވަރުންގެ ތެރެއިން ހޮވާލެވޭ ކުއްޖަކު ޖަޕާންގެ އެކި ސަރަހައްދުގެ ސަގާފަތާ އާދަކާދަ ބަލާލަން ތިން ހަފްތާއެއް ޖަޕާނަށް ފޮނުވާ ގޮތަށް އިއްޒުއްދީން ސްކޫލުން އިއުލާންކޮށްފިއެވެ. ޖަޕާނަށް ފޮނުވަނީ ކިޔެވުމަށް ރަނގަޅު، އަޚްލާގު ރަނގަޅު، އިތުރު ހަރަކާތްތަކުގަ އުޅޭ ކަންކަމުގަ އިސްނަގާކަން އެންމެ ރަނގަޅަށް ހާމަކޮށްދިން ދަރިވަރެކެވެ. އަދި ޖަޕާނަށް ފޮނުވަން ޖެހޭނީ ކީއްވެގެންކަން އެންމެ ރަނގަޅަށް ބަޔާންކޮށްދިން ދަރިވަރަކު ވެސްމެ. ވީމާ، މިކަން ގަބޫލުކުރެވޭ ވަރަށް ބަޔާންކޮށް، ސްކޫލްގެ ޕްރިންސިޕަލަށް ސިޓީއެއް ލިޔާށޭ. ނޯޓް، ސިޓީ ލިޔާނީ އިއްޒުއްދީން ސްކޫލްގަ ކިޔަވަމުންދާ ދަރިވަރު ގަލޮޅު ކުންނާރުގެ އަލީ ހަސަންގެ ނަމުގައެވެ. ސްކޫލްގެ ޕްރިންސިޕަލް އިސްމާއިލް ނަސީރު. މި 2020 ވަނަ އަހަރުގެ ސްޕެސިމަން ޕޭޕަރުގަ ޑީޕީގެ ފަރާތުން، ޑިޕާޓްމަންޓް އޮފް ޕަބްލިކް އެގްޒަމިނޭޝަންގެ ފަރާތުން ހަދާފައި ޕޭޕަރުގަ އޮތް ސުވާލެއް. މި ސިޓީގަ އެބަހުރި އަންނަނިވި ކަންތައްތައް ފާހަގަ ކުރެވިފަ. އެ ދަރިވަރު ސިޓީގަ ލިޔާނެ ނުކުތާތައް. އެހެންވީމަ، ކޮބާ އީލާން ކިޔާލަދެންވީނު ކޮން ކަހަލަ ނުކުތާތަކެއްތޯ މި ސިޓީގެ ސިޓީ ނޯޓުން ސިޓީއަށް ނެގޭނީ؟ ކިޔެވުމަށް ރަނގަޅުކަން، އަޚްލާގު ރަނގަޅުކަން، އިތުރު ހަރަކާތްތަކުގަ އުޅޭކަން، ކަންކަން ކުރުމަށް އިސްނަގާކަން. އެހެންވީމަ، ކިޔެވުމަށް ރަނގަޅުކަން. ކިޔެވުމަށް ރަނގަޅުކަން އެ ވާހަކަ އަހަރެމެން ދައްކާއިރު އެ ޕެރެގްރާފްގަ ދެއްކޭނެ. މީނަ ކިޔެވުމަށް ރަނގަޅުކަން ސާބިތުކޮށްދެވޭ ކަހަލަ ވާހަކަތަކެއް ނޫން. ކޮބާ ކިޔެވުމަށް ރަނގަޅުވުމަކީ؟ މިސާލަކަށް އެ ޓާމެއްގަ ދީފައި ޓެސްޓްތަކުގެ އެވްރެޖް މާކްސް ރަނގަޅުވެއްޖެ ވާހަކަ ފާހަގަކޮށްލެވިދާނެ. ޓެސްޓުގަ އެންމެ ރަނގަޅީ އޭނަކަން ފާހަގަ ކުރެވިދާނެ. ދެން ޔުނިޓު ޓެސްޓުތަކުން ވެސް ވަކި ރަނގަޅު، މާއްދާއަކުން ވަކި ވަކި ވެސް. މާއްދާތަކުން ވެސް ރަނގަޅު. އެހެންވީމަ އެ ކިޔެވުމުގެ ވާހަކަ ދައްކާއިރު އެބަހުރި ދޯ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެއްކޭނެ. މިހެން ވެގެންނޭ ކިޔެވުމުން ރަނގަޅީ. ދެން އަޚްލާގު ރަނގަޅުކަން. މީ ދެން އޭނަ އަމިއްލަޔަކަށް އެ ވާހަކަ ދައްކާ ދެވޭނެ ވާހަކައެއް ނޫން. އެހެންވީމަ އެކަން ކޮން ގޮތަކަށް؟ އެހެން މުދައްރިސެއްގެ ބަހެއް ނުވަތަ ސިޓީއެއް މީ އެހެން މުދައްރިސުންނާ މުވައްޒަފުން ބުނާ ވާހަކަ. ކޮންކަމެއް އަޚްލާގު ރަނގަޅުވީމަ އޮންނާނެ؟ ކޮންޑަކްޓް ޝީޓް ވެސް އޮންނާނެ. އަޚްލާގު ރަނގަޅު މީހެއްގެ ކިބާގަ ހުންނާނެ ކޮން ކަހަލަ ސިފަތަކެއް؟ ރިވެތިކޮށް މުއާމަލާތް ކުރުން. ރީތިކޮށް މުއާމަލާތް ކުރުން. ތެދުވެރިކަން. ދެން ގަވާއިދާ އެއްގޮތަށް ކަންކަން ކުރުން. ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުން އެކަހަލަ ކަންތައްތައް އަންނާނެ. ދެން އޭގެ އިތުރުން އިތުރު ހަރަކާތްތަކުގަ އުޅޭކަން އެބައޮވޭ މި ސިޓީ ނޯޓުގަ. އިތުރު ހަރަކާތްތަކަކީ ކޮބާ؟ ޔުނިފޯމް ހަރަކާތްތައް ހިމެނޭނެ އިތުރު ހަރަކާތްތަކުގެ އެވެސް ތެރޭގަ. ހިމެނޭނެ، ޔުނިފޯމް ހަރަކާތްތައް ވެސް ހިމެނޭނެ. އޭގެ އިތުރުން ދެން މި ސިޓީގަ ވަރަށް ޚާއްޞަކޮށް ފާހަގަކޮށްފައި ކަންކަމުގެ އިސްނަގާކަން އެންމެ ރަނގަޅަށް ހާމަކޮށްދޭ ދަރިވަރެއްގެ. ކަންކަމުގެ އިސްނަގާކަން އެންމެ ރަނގަޅަށް، އެންމެ ރަނގަޅަށް. އެ ތަންކޮޅު ވަރަށް މުހިއްމު. އެންމެ ރަނގަޅަށް ހާމަކޮށްދޭން ދަރިވަރެކޭ. މީގެ ކޮންކަހަލަ ވާހަކަތަކެއް ގެނެވޭނެ؟ ކަންކަމުގަ އިސްނަގާކަން އެ ބުނަނީ ސްކޫލުގަ ބާއްވާ އެކި އެކި ހަރަކާތްތަކުގަ އެހެން ކުދިންނަށްވުރެ ބޮޑަށް އެކަންކަމުގަ އިސްނަގާކަން. މިސާލަކަށް، ކަންކަމުގަ އިސްނަގާ ގޮތުގެ ވާހަކަ ދައްކާއިރުގަ އެތަނަށް ގެނެވިދާނެ، އަހަރެމެން އެއްކަލަ ސްކޫލުގަ ބާއްވާ މުބާރާތްތައް ރާވާ ހިންގުމާ އެކަންތައްތަކުގަ އޭނަ އަދާކުރި އިސް ދައުރު. އަނެއްކާ އިސްނަގާ ވާހަކަ އެހެން ކުދިންނަށްވުރެ އެންމެ ރަނގަޅަށް ހާމަކޮށްދޭ ވާހަކަ މިއޮތީ. އެހެންވީމަ މީނަޔަށް ހެދިދާނެ ހަމަ ސްކޫލްގެ ކެޕްޓަނުގެ ގޮތުގައި. އޭނަ ބުނެވިދާނެ ތިމަންނަ ސްކޫލްގެ ކެޕްޓަނަކަށް ހުރެގެން ހަމަ ސްކޫލްގެ ހުރިހާ ހައުސްތަކުގެ ކަންތައްތައް ރޭވުމުގަޔާ އެ ކަންތައްތައް ކުރުމުގަ ވަރަށް އިސް ދައުރެއް އަދާކުރީމަ ބުނާއިރު ކެޕްޓަން އަދާކުރާ ދައުރެއް ނޫން ދެން ތިބޭ ކުދިން އަދާކުރާނީ. އެހެންވީމަ، ދެން މީނަ އެންމެ ރަނގަޅު ދަރިވަރަކަށް ހާމަކޮށްދެވޭނެ އެކަމުން ވެސް. ހިނގާބަލަ ސިޓީއެއް ލިޔެލަން މި ބުނި ގޮތަށް މަސައްކަތް ކޮށްލަމާ. މި މިސް މި ބުނެދިން ބައިތައް ހިމަނައިގެން ސިޓީ ލިޔެލުމަށްޓަކާ މަސައްކަތް ކޮށްލަމާ ހިނގާބަލަ. ލައްބަ މިސް. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިސް، އަޅުގަނޑު ނިމިއްޖެ. މިސް، އަޅުގަނޑުވެސް ނިމިއްޖެ. ހިނގާ ބަލާލަމާ ދެން. ލިޔެވިފަ އޮތީ ކޮން އެއްޗެއްތޯ؟ ހުރިހާ ކުދިންގެ ސިޓީތަކެއް ނުވެ ކިޔޭނެ. އެހެންވީމަ ކޮންމެސް އެއްކުއްޖެއްގެ ސިޓީއަށް ދޯ ބަލާލާނެ މި ގަޑީގަ. ސިޓީގެ ބޮލުގެ ބައިގަ އެންމެ ފުރަތަމަ އޮންނާނީ ކޮން އެއްޗެއްތޯ؟ އެންމެ ފުރަތަމަ ބިސްމި، އެއަށްފަހު ގާފް ކުންނާރުމާގެ، އެއަށްފަހު ކާފް މާލެ. އިލާން، ކާފް މާލެ ނުވެ ލިޔެވޭނެ. އެ ކީއްވެ؟ އެއީ، ނާހި މިސް ބުނުއްވި ކުރިން ދުވަހު ކްލާހުގަ ކާފް މާލެ ނުލިޔެވެނީ އެއީ މާލެއަކީ މި ގާނޫނީ ގޮތުން އެއްވެސް އަތޮޅަކަށް ނިސްބަތްވާ ރަށެއް ނޫން. އެއީ މާލެއަކީ ރާއްޖޭގެ ވެރިރަށްކަމުގަ ވީމަ. އެހެންވީމަ ސިޓީ ލިޔާއިރުގަ އަބަދުވެސް ވިސްނަންވީ ކާފް މާލެ ލިޔުމުގެ ބަދަލުގަ ހަމައެކަނި މާލެ ލިޔަން. އެ ރަނގަޅު ވާހަކައެއް. ދެން މާލޭގެ ތިރިން އޮންނަނީ ކީކޭ؟ ދިވެހިރާއްޖެ. ދިވެހިރާއްޖެ ޖަހާފަ ޖަހަން ޖެހެނީ ކޮން ނިޝާނެއް؟ ފުލް ސްޓޮޕެއް ދޯ؟ ލައްބަ. މާލެ ޖަހާފަ ޖަހަން ޖެހޭނީ؟ ކޮމާ. ކޮމާ. މާލެ، ކޮމާ، ދެން ދިވެހިރާއްޖެ، ފުލް ސްޓޮޕް. ލައްބަ. ދެން އޮންނާނީ؟ ހުސް ފޮޅުވަތެއް. ސިޓީގެ އެބަތަ ތިކުދިން ހުސް ފޮޅުވަތް ދޫކޮށްފަ؟ ލައްބަ. އަޅުގަނޑު ހަނދާނެއް ނެތް ހުސް ފޮޅުވަތެއް ދޫކޮށްލާކަށް. އެހެންވީމަ ދެން ފަހަރަކުން ހަނދާން ކުރާތި. މި އިލާންގެ ސިޓީ އެހެންވީމަ ކިޔާލާ. އިއްޒުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް އިސްމާޢީލް ނަޞީރަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމޭ. އިއްޒުއްދީން ސްކޫލްގެ ނަންބަރު އިޢުލާނަށް ހަވާލާދީ ދަންނަވަމޭ. ދެން ނަންބަރު ޖަހާފަ އެ ދޭތެރޭގަ މި އޮންނަން ޖެހޭނެ ތިކިތަކެއް ޖަހާލާފަ. ލައްބަ. ދެން އެހެން ނޫނީ ހަމަ ނަންބަރެއް ޖަހާފަ. ލައްބަ. 2020 ވަނަ އަހަރު ސާނަވީ އިމްތިހާނު ނިންމާ ދަރިވަރުންގެ ތެރެއިން ހޮވާލެވޭ ކުއްޖަކު ޖަޕާނުގެ ސަގާފަތާ އާދަކާދަ ތަޖުރިބާ ކޮށްލުމަށް 3 ހަފްތާއަށް ފޮނުވުމަށް ހަމަޖެހިފަ ވާތީ، އެކަމަށް ޝައުގުވެރިކަން އަޅުގަނޑު ފާޅުކުރަމޭ. މިދިޔައީ ސިޓީގެ ފަށާ އިބާރާތް. އަޅުގަނޑަކީ ވޭތުވެދިޔަ 3 އަހަރު ވެސް ސްކޫލުގެ ނަތީޖާ އެންމެ ރަނގަޅު ކުދީންގެ ތެރެއިން އެއްކުއްޖަކު ކަމަށް ވާތީ، އިޢުލާނުގަވާ ޝަރުތުތަކަށް ފެތޭ ކުއްޖެކޭ. އަދި މިހާތަނަށް އަޚްލާގީ އެއްވެސް މައްސަލައެއް ދިމާވެފައެއް ނޯންނާނެ. މުދައްރިސުންނާ ސްކޫލުގެ ހުރިހާ ދަރިވަރުން ވެސް އަޅުގަނޑު ނަމޫނާ ކުއްޖެއްގެ ގޮތުގަ ބަލަނީ އެހެންވެގެންނޭ. އިތުރު ހަރަކާތްތަކަށް ބަލާލި ކަމުގަ ވިޔަސް، ކުޅިވަރުގެ މުބާރާތްތަކާ ގައުމީ މުބާރާތްތަކުގަ ބައިވެރިވެ، ސްކޫލް ފަޚުރުވެރިވާ ފަދަ ވަނަތަކެއް އަޅުގަނޑު ވާނީ ހޯދާދީފައޭ. އެންމެ ޚާއްޞަ ގޮތެއްގަ ފާހަގަ ކުރަނީ، ވޭތުވެދިޔަ 2 އަހަރު ގައުމީ ގުރުއާން މުބާރާތުން ބަލާގެން ކިޔުމުންނާ ނުބަލާ ކިޔުމުގެ ގޮފިން ހޯދާފައިވާ އެއްވަނަ ދަރިވަރުގެ މަގާމެއް. ހަމަ އެހެންމެ ވޭތުވެދިޔަ 3 އަހަރު ވާހަކަ ދެއްކުމުގެ ގައުމީ މުބާރާތުން މުޅި މުބާރާތުން އެއްވަނައަށް ގޮސް ތަށި ލިބުމަކީ ސްކޫލަށް ވެސް ލިބިގެންދިޔަ ރީތި ނަމެކޭ. އިންޓަސްކޫލް ސްވިމިން މުބާރާތުގެ އާ ރެކޯޑެއް މިއަހަރު އަޅުގަނޑު ވާނީ ގާއިމްކޮށްފައޭ. ހަމަ އެހެންމެ މިއަހަރު ނިމިގެންދިޔަ އިންޓަސްކޫލް ބެޑްމިންޓަންގެ 16 އަހަރުން ދަށުގެ ޗެމްޕިއަންކަން ލިބުނީ އަޅުގަނޑުގެ ކެޕްޓަން ކަމުގެ ދަށުން ސްކޫލްގެ ޓީމަށޭ. އަދި އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް އަޅުގަނޑު ވަނީ ހޮވިފައޭ. މިދިޔަ އަހަރު ބޭއްވި އިންޓަސްކޫލް ފުޓްސަލް މުބާރާތުގެ ޗެމްޕިއަންކަން ލިބުނު ޓީމްގެ ގޯލް ކީޕަރަކީ ވެސް އަޅުގަނޑޭ. ސްކޫލްގެ ކަންތައްތަކުގަ އިސްނެގުމަކީ އަޅުގަނޑުގެ ހޮބީއެކޭ. އޭގެ ސަބަބުން އަޅުގަނޑު ސްކޫލްގެ ކެޕްޓަނަކަށް ކުރިމަތިލުމުން 98% ވޯޓުން އަޅުގަނޑު ހޮވިފަ ވަނީ ކުދީން އަޅުގަނޑަށް ކުރި ފުރިހަމަ އިތުބާރެއްގެ ސަބަބުންކަން ޔަގީނޭ. ނަތީޖާއަކީ ސްކޫލުގެ އެއްވެސް އަހަރެއްގަ ނުލިބޭ ފަދަ ކާމިޔާބީތައް ހޯދުމުގަ އަޅުގަނޑާ އެކު މަސައްކަތްކުރާ ޓީމްގެ ސަބަބުންނާ ކުދީންގެ އެއްބާރުލުމުން ސްކޫލްގެ ނަން ވިދުވާލެވުމޭ. މި ހުރިހާ ކަމަކަށް ބަލާއިރު، މި ދަތުރު ދިއުމަށް އަޅުގަނޑަށްވުރެ ގާބިލް އެހެން ދަރިވަރަކު ނުހުންނާނެ ކަމުގަ ދަންނަވަމޭ. ވީމާ ޖަޕާނަށް ދިއުމަށްޓަކާ ދަރިވަރެއް ހޮވާއިރު އަޅުގަނޑަށް މި ފުރުސަތު ލިބޭނެ ގޮތް ހައްދަވައިދެއްވުން އެދޭ ވާހަކަ ދެންނެވީމޭ. މިހާރު އަހަރުމެން މިއޮތީ ސިޓީގެ މައިގަނޑު އެއްކޮށް ނިންމާލައިފަ ދޯ؟ ވަރަށް ރީތި ދޯ ސިޓީ؟ ލައްބަ މިސް. އިލާންގެ މި ސިޓީ ވަރަށް ރީތި ސިޓީއެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. އެހެންވީމަ ދެން ހަމަ އެ ދަރިވަރު ނަގާވަރު ވާނެތާ. ސިޓީގެ މައިގަނޑުގަ މި ހިމެނެނީ ސިޓީގެ ފެށުމުގެ އިބާރާތްތާ ދެން ސިޓީގެ ނިންމުމުގެ އިބާރާތްވެސް. އެހެން މައިގަނޑުގަ ހިމެނޭ މި ބައިތަކަށް ދެން އެ ޕޮއިންޓުތަކަށް ހަމަ މާކްސް ދެމުން ދާނެ. އެޔަށްފަހު ދެން އޮންނާނީ ސިޓީގެ ނިންމުމުގެ ބައި. މި ސިޓީގަ މިއޮތީ ސިޓީ ނިންމާލާފަ އެދޭ އެދުމަކަށް ފަހު ދެން އެ އެދުން އެދިފަ މިއޮތީ. ތިމަންނަޔަށް ދެއްވުން އެދޭ ވާހަކަ ދެންނެވީމެ. ދެން އޭގެ ފަހުން އޮންނަ ފޮޅުވަތުގަ އޮންނާނީ ކޯއްޗެއްބާ؟ އެންމެ ފުރަތަމަވެސް އޮންނާނީ އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމޭ. އިޙްތިރާމް. އެޔަކަށް އެއްވެސް ބަދަލެއް ނާންނާނެ. ގަބޫލު ކުރުން އެދެމޭ ނުލިޔާތި. ހަމަ އަބަދުވެސް އިޙްތިރާމްގަ އަންނާނީ އިޙްތިރާމް ގަބޫލު ކުރެއްވުން. ދެވައްތަރުގެ ސިޓީގަ ވެސް. އެހެންވީމަ، މީގެ ރަސްމީ ސިޓީގަ ވެސް، އަމިއްލަ ރަސްމީ ސިޓީގަ ވެސް ހަމަ އަންނާނީ އިޙްތިރާމް ގަބޫލު ކުރެއްވުން އެދެމޭ. ދެން އަންނާނީ؟ ފުރަތަމަވެސް އަންނާނީ ހިޖްރީ ތާރީޚު. ދެން އެއީ ދެ ތާރީޚު ޖަހާ ކަމުގަ ވާނަމަ ދޯ. ލައްބަ. ދެ ތާރީޚެއް ޖަހަންޏާ ފުރަތަމަ ޖަހަން ޖެހޭނީ ހިޖްރީ ތާރީޚު. އޭގެ ބަދަލުގަ އެއް ތާރީޚެއް ޖަހަންޏާ ހަމަ ޖެހިދާނެ. ބޭނުން އެއްޗެއް. ބޭނުން އެއްޗެއް. އެހެންވީމަ މި ސިޓީގަ އަހަރުމެން ހަނާނު ކިހިނެއް ފާހަގަކުރަނީ؟ 25 ޖުމާދުލް އާޚިރާ 1441، 20 ޖަނަވަރީ 2020. އެހިސާބުން އެބައި އެދިޔަ. ދެން އޮންނަ ސިޓީގެ ކަނާތްފަރާތާ ވާތްފަރާތަށް ޚާއްޞަވެފަ އޮންނަ ދެބައި. އޭގެ ތެރެއިން ވާތްފަރާތުގަ މި އޮންނަ ކޮން ބައެއް؟ ޚާދިމްކުމް، ސޮއެ، އަލީ ހުސެން. އެތާނގަ ދެން ބްރެކެޓް ކޮށްފަ އެއްޗެއް ޖަހަންޏާ ޖެހިދާނެ ސްކޫލްގެ ކެޕްޓަންއެއް ނޫނީ ގްރޭޑް 10ގެ ދަރިވަރެއް. އެކަހަލަ ކޮންމެސް އެއްޗެކޭ ޖަހާފަ ހަމަ ލިޔެވިދާނެ. ލައްބަ. ދެން އެއަށްފަހު ކަނާތްފަރާތުގަ އެންމެ ފަހުން މި އޮންނަނީ ކޮން ބައެއް؟ އެންމެ ފުރަތަމަވެސް އޮންނަން ވާނީ ލިބޭ ފަރާތުގެ އެޑްރެސް، މީގަ ވެއްޖެއްޔާ އިއްޒުއްދީން ސްކޫލް، އެއަށްފަހު މާލެ، ދިވެހިރާއްޖެ. ދެން އަބަދުވެސް މާލެ ޖަހާފަ ކޮމާ ޖަހާތި، ދިވެހިރާއްޖެ ޖަހާފަ ފުލް ސްޓޮޕެއް ޖަހާތި. މީ އަމިއްލަ ރަސްމީ ސިޓީގެ ނަމޫނާގެ ގޮތަށް އަހަރެމެން މިއަދު ދަރިވަރުންނަށް މި ހުށަހަޅާދިން ފިލާވަޅަކީ. އުއްމީދު ކުރަން މިއަދުގެ ފިލާވަޅަކީ ވެސް ތިޔަ ހުރިހާ ކުދިންނަށް ބޭނުންތެރި އަދި އަޑުއަހަން ތިބި ކުދިން އަޑުއަހާ ހިތްވީފަދަ ޕްރޮގްރާމަކަށް ވީކަމަށް. މިސްމެން ދެން އޮތް ޕްރޮގްރާމުގަ ބައްދަލުކޮށްލުމަށްޓަކާ މިއަދު މި ވަކިވެލަނީ. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިއަދު މުދައްރިސް އެ ބުނެދެއްވީ އަމިއްލަ ރަސްމީ ސިޓީއެއް ލިޔާނެ ގޮތް. ކުލާހުގެ ފިލާވަޅު ނަންގަވާދެއްވީ މުދައްރިސް ނާހިދާ މުޙައްމަދު، ނާހި މިސް. ދަރިވަރުންނަކީ އައިޝަތު ހަނާން އަދި އިބްރާހިމް އީލާން. ޕްރޮގްރާމް އުފައްދާ މި ހުށަހެޅީ އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.